আমরা ইফতারর 5 মিনিট আগে মানে একটা ফোন গেছে, খবর পাইছি। আমি অউ লাগা এলাকাত থাকি এখন বর্তমানে, আমার মামা লাগইন। খবর পাইছি ওলা তাইন হঠাৎ আত্মহত্যা করছইন। এখন সঠিক জানছি না, পরে সাথে সাথে আমরা আইছি, আইয়া ওরকম হুনছি। খুবই ভালা মানুষ আছলা, খুব নীরব মানুষ আছলা, আর সবর লগে একটা খুব সুন্দর আচরণ করতা, মিলতা। আজকে ফজরর নমাজও পড়ছইন হুনছি, রোজাও রাখছইন। আর যেটা অওয়ার তো অইছে, আল্লার হুকুম, কিচ্ছু করার নাই। আমি বাড়িত আছলাম না, আমারে ফোন দিছে মনো কর আসরর নামাজ, পিডিবি মসজিদো আমি আসরর নামাজ পড়িয়া বারাইছি, অউ সময় আমারে ফোন দিছে, নামাজ শেষ অইছে। আর অউ সময় আমি আর তখন খবর পাইয়া আর আমি আর মাতার আওয়ারও আমি ইয়ে পাইরাম না, মাতা তো দূরর কথা। অউ আমি আইছি, আইয়া দেখছি পুলিশ আর অউ লাশ কিছু পাওয়া গেছে নি তার লগে? তার লগে একটা কাগজো লেখা আছে, লেখছে আমার মরার লাগি দায়ী না, ইটা পুলিশে নিছে। অউ এক কাগজও পাইছি, আর কিন্তু মোবাইল টোবাইল নাই। মোবাইল, মোবাইল নাই, মোবাইল তো ব্যবহার করে, মোবাইল নাই। ই বিষয়ে কুনু অভিযোগ আমরা কুনু কিচ্ছু জানা না, কার উপরে করমু, এমন সন্দেহ নাই আমরার। সন্দেহ যদি থাকতো তে নাই, আমরা তো চাইছিলাম পোস্টমর্টম ছাড়াও আনি লিতাম। হেষে আমরা চিন্তা করলাম না পোস্টমর্টম করিলেই যদি কুনু মোবাইলটা যে নাই আপনারা এই বিষয়ে মোবাইল নাই, মোবাইল অখন আমরা কিলা কিতা, হেউ মোবাইল আনছে নি না কিতা, ফজরর নমাজ পড়ে কিতা করছে না করছে তা তো কইতাম পারি না। দেখি সব দৌড়াদৌড়ি করি আইছইন, আমরাও আইছি। আইয়াও কামটা এখন হুট করি যে তাইন নিজে কামটা করবা, মানে কিলাখান অইছে বিস্তারিত কইতাম পারমু না, বুঝছইন নি? সকলে যেলা দেখছে, আমরাও ওলা দেখছি। কিন্তু মানুষটা কিন্তু তাইন খুব ভালা আছলা, আমরার চাচা লাগতা, তাইন খুব ভালা মনর মানুষ আছলা।